హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు క్రేజీ రెసిపీస్. నేను మీ మాదిరిని. మనం ఈవినింగ్ టైం స్నాక్స్ టీ టైంలో తింటూ ఉంటే, టీ తాగుతూ అలాగే కరకరలాడే స్నాక్స్ తింటూ ఉంటే సూపర్ టేస్టీగా ఉంటుంది కదా. ఈ స్నాక్స్ని ఎలా తయారు చేసుకోవాలో, అలాగే ఏమేమి ఇంగ్రీడియంట్స్ కావాలో చూసేద్దాము. ఇవాళ మనం రవ్వతోటి కాజాలను చేసుకుందాము. కారం కారంగా, క్రిస్పీగా సూపర్ టేస్టీగా ఉంటాయి. వీటిని ఎలా తయారు చేసుకోవాలో చూసేద్దాము. ముందుగా ఒక కప్పు సన్నగా ఉన్న బొంబాయి రవ్వని తీసుకోవాలి. ఈ బొంబాయి రవ్వని మొత్తాన్ని కూడా మనం మిక్సీ జార్లో యాడ్ చేసుకుందాము. దీని మొత్తాన్ని కూడా మనం మెత్తగా పౌడర్ లాగా తయారు చేసుకోవాలి. కొంచెం బరకగా ఉన్నా పర్వాలేదండి, కానీ పౌడర్ అనేది మాత్రం కంపల్సరీ ఫామ్ అవ్వాలి. అలాగే దీంట్లోకి అర స్పూను ఉప్పును కూడా యాడ్ చేసుకుందాం. ఉప్పుని ఇక్కడే యాడ్ చేయటం వల్ల మనకి మెత్తగా గ్రైండ్ అవుతుంది. ఇలాగా మనం మెత్తగా పౌడర్ లాగా తయారు చేసుకోవాలి. నెక్స్ట్ దీని మొత్తాన్ని కూడా మనం ఒక వెడల్పాటి బౌల్లోకి యాడ్ చేసుకుందాము. ఇప్పుడు దీంట్లోకి మనం కొంచెంగా వాటర్ని యాడ్ చేసుకుంటూ మనం చపాతీ పిండిని ఎలాగైతే కలుపుకుంటామో అలాగే కలుపుకోవాలి. ఒకేసారి ఎక్కువ వాటర్ని యాడ్ చేయకూడదు. రవ్వ మనం ఎన్నైతే నీళ్ళని యాడ్ చేస్తామో అన్ని నీళ్ళని కూడా పీల్చేస్తూనే ఉంటుంది. రవ్వకి నీళ్లు కొంచెం ఎక్కువే పడతాయండి. ఇలాగే వాటర్ని యాడ్ చేసుకుంటూ చపాతీ ఉండలాగా తయారు చేసుకుందాము. పిండి కలుపుకునేటప్పుడు మనం ఒత్తుకుంటూ కలుపుకోవాలి. అప్పుడే చాలా టేస్టీగా వస్తాయి. ఒక్కసారి కనుక మీరు ఇలాగా స్నాక్స్ తయారు చేసి పెట్టుకుంటే కిచెన్లో ఎప్పుడు ఈ డబ్బా ఉండాలి అనిపిస్తుంది. అంత కరకరలాడుతూ టేస్టీగా ఉంటాయి. ఇలాగే ఇంకొక 2 నిమిషాల పాటు మర్దన చేసుకుందాము. చూసారా, మనకి మొత్తం అంతా కూడా బాగా కలిసిపోయింది. ఇప్పుడు దీని మీద మనం ఒక టిష్యూ పేపర్ని పెట్టేసుకొని పావు గంట సేపు రెస్ట్ ఇచ్చేద్దాము. అప్పుడు రవ్వ మొత్తం కూడా ఈవెన్గా మనకి సెట్ అయిపోతుంది. 15 నిమిషాల తర్వాత మనం ఒక్కసారి ఓపెన్ చేసి చూద్దాము. చూసారా, మనకి రవ్వ పర్ఫెక్ట్గా సెట్ అయిపోయింది. మీకేమన్నా వాటర్ అవసరమైతే కొంచెం వాటర్ని యాడ్ చేసుకోండి. నాకైతే వాటర్ పర్ఫెక్ట్గా సరిపోయినాయి. ఇప్పుడు వీటిని మనం 4 ఈక్వల్ పార్ట్స్ లాగా యాడ్ చేసుకోవాలి. కొంచెం వాటర్ని మనం అద్దితే కనుక మనకి ఈజీగా రౌండ్ షేప్లోకి వచ్చేస్తుంది. ఇలాగే 4 బాల్స్ని తయారు చేసుకుందాము. అప్పుడు మనకి తయారు చేసుకునేటప్పుడు చాలా ఈజీ అయిపోతుంది. ఇప్పుడు ముందుగా మనం తయారు చేసుకున్న ఒక బాల్ని ఇలాగా చిన్న రౌండ్ షేప్లోకి తయారు చేసుకోవాలి. ఈ రౌండ్ షేప్ని మనం ఒక పక్కకి పెట్టేసుకుందాము. అలాగే ఇంకొక దాన్ని కూడా తీసుకొని ఇలాగే ఎంత సైజు అయితే మనం రౌండ్ షేప్ చేసామో అంతే సైజు మనం రౌండ్ షేప్ చేయాలి. ఇలాగే రౌండ్ షేప్ చేసుకొని ఒకదాని మీద ఒకటి మనం పెట్టేసుకోవాలి. అప్పుడు మనకి పొరలుగా కరకరలాడుతూ ఉబ్బుతూ బాగా ఈ స్నాక్స్ అనేవి వస్తాయి. ఇప్పుడు రెండింటిని కలుపుకొని మనం పల్చగా సాదుకోవాలి. మీరు ఎంత పల్చగా వీలైతే అంత పల్చగా సాదుకోండి. ఇలాగా ఒకేసారి తయారు చేసుకోవటం వల్ల మనకి చాలా ఈజీ అయిపోతుంది. టైం అనేది కూడా చాలా సేవ్ అవుతుంది. ఇలాగే మొత్తాన్ని కూడా మనం రౌండ్గా షేప్ చేసేసుకుందాము. రౌండ్గా షేప్ చేసుకున్న తర్వాత ఈ ఎక్సెస్ ఏదైతే ఉందో ఆ ఎక్సెస్ మొత్తాన్ని కూడా రిమూవ్ చేసుకోవాలి. ఇప్పుడు ఇలాగా నేను పిజ్జా కట్టర్ కానీ చాక్ని కానీ తీసుకొని సన్నగా కట్ చేసుకోవాలి. సన్నగా కట్ చేసుకున్నాక నేను ఈ ఎడ్జెస్ మొత్తాన్ని కూడా రిమూవ్ చేస్తున్నాను. ఇప్పుడు వీటిని మళ్ళీ మనం డైమండ్ షేప్లోకి కట్ చేసుకుందాము. ఇక్కడ నేను డైమండ్ షేప్లో కట్ చేస్తున్నాను. మీరు ఏ షేప్లో కావాలంటే ఆ షేప్లోకి వీటన్నిటినీ కూడా కట్ చేసుకోవచ్చు. ఇలాగ కట్ చేసుకున్న తర్వాత మొత్తం అన్నిటినీ కూడా మనం ఒక ప్లేట్లోకి పక్కకు పెట్టేసుకుందాం. ఇలాగ చాక్ తోటి అంటే మీకు ఈజీగా వచ్చేస్తాయి. ఇప్పుడు వీటిని మనం డీప్ ఫ్రై తయారు చేసుకుందాము. స్టవ్ మీద వెడల్పాటి బాండీలోకి నూనె వేడయ్యాక ఫ్లేమ్ని మీడియంలోకి అడ్జస్ట్ చేసుకొని వీటన్నిటినీ కూడా యాడ్ చేసుకుందాం. ఇవన్నీ కూడా మంచి గోల్డెన్ రంగు అయ్యేదాకా వేయించుకుందాము. చూసారా, మొత్తం అన్నీ కూడా మనకి బాగా వేగుతున్నాయి. ఇలాగా తిప్పుకుంటూ వేయించుకుంటే అన్ని వైపులా కూడా బాగా వేగుతాయి. ఇప్పుడు దీంట్లో ఉన్న ఎక్సెస్ ఆయిల్ అంతటిని తీసేసి వేరొక టిష్యూ పేపర్లోకి ట్రాన్స్ఫర్ చేసుకుందాము. ఇలాగే మనం మొత్తం పిండిని కూడా తయారు చేసుకుందాం. ఎంత క్రిస్పీగా ఉన్నాయంటే తినే కొద్దీ తినాలి అనిపిస్తుందండి. ఇప్పుడు వీటి మొత్తాన్ని కూడా మనం ఒక వెడల్పాటి గిన్నెలోకి యాడ్ చేసుకుందాం. దీని మీదకి కొంచెం ఉప్పు కారాలని ఇంకొన్ని యాడ్ చేసుకుంటే సూపర్ టేస్టీగా ఉంటుంది. మనం ఆల్రెడీ ఉప్పుని యాడ్ చేసాం కాబట్టి ఇంకొంచెం ఉప్పుని యాడ్ చేసుకుందాం. ఇక్కడ నేను అర స్పూను ఉప్పుని యాడ్ చేస్తున్నాను. అలాగే అర స్పూను కారాన్ని కూడా వేసుకుందాము.
పిల్లలు కారం ఇష్టం లేకపోతే కారాన్ని మీరు లీవ్ చేయొచ్చు. అలాగే అర స్పూను చాట్ మసాలా పౌడర్ని కూడా వేసుకుందాము. మీ దగ్గర చాట్ మసాలా లేకపోతే మ్యాంగో పౌడర్నైనా యాడ్ చేసుకోవచ్చు. ఇదంతా కూడా బాగా కలిసేలాగా ఇలాగా టాస్ చేద్దాము. చూసారా ఎంత టేస్టీగా స్నాక్స్ తయారైపోయినాయో. కంపల్సరీ మీరు కూడా ఈ స్నాక్స్ని తయారు చేసుకోండి. కరకరలాడుతూ తినే కొద్దీ తినాలి అనిపిస్తుంది. మనం పిల్లలకి స్నాక్స్ బాక్స్లోకైనా వీటిని పెట్టించేసేయచ్చు. నా వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేశాక పక్కనున్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. నా లేటెస్ట్ వీడియో అప్డేట్స్ అన్నీ మీకు అవైలబిలిటీలో ఉంటాయి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్. బాయ్ బాయ్.